到雨，市民在欢度佳节期间，谨记切勿酒后驾驶。如果再俾我揀多一次，我唔会再酒后驾驶。先生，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 你成身酒气，俾太太知你饮咗酒啦，千祈唔好揸车啦。提提大家，喺酒精呼气测试入面，如果每100毫升嘅呼气有超过22微克嘅酒精，就已经系超标，属于酒后驾驶，唔单止会被扣分同埋停牌。最高刑罚更可被判处罚款港币25,000元和监禁3年，更会被取消驾驶资格。酒后驾驶是严重罪行，大家记得喝了酒就千万不要驾车了。